สบายสบายนี่ล่ะ คือมื้อนี้มีโอกาสดีแน่ พวกคุณยายไขเพิ่นก็พร้อมทั้งหมู่บริวาร มานำรถคุณนายเกษตรเป็นหลายผู้หลายคน แล้วก็ว่าสิปรึกษาหารือเรื่องราวอิหยังเว้าสู่กันฟังแหน่ ก็พอดีฝนก็ตก คือมื้อนี้มันเป็นวัน ถือว่าเป็นวันสำคัญ เป็นวันพระ บรรดาผู้ที่นับถือพระพุทธศาสนา ถือว่าเป็นวันสำคัญ แต่คราวนี้ทุกคนผู้ที่มีศรัทธาก็ได้อุตส่าห์มา อย่างบรรดาพวกเฮานี่ล่ะ มาบำเพ็ญคุณงามความดี ตามกำลังศรัทธา สาสะของแต่ละท่านแต่ละคน ตามพิธีการในทางพระพุทธศาสนา คือวันพระวันศีล อันนี้ตกหนตกแห่ง เป็นผู้ที่นับถือในทางพระพุทธศาสนา ก็จะไปประพฤติปฏิบัติศีลธรรม ให้เคร่งครัดเข้ากว่าปกติ คือระยะนี้ก็เป็นระยะกลางพรรษา พระเจ้าพระสงฆ์อยู่ทุกหนทุกแห่งก็อยู่ในพรรษาประจำวัดวาอาวาสของตน บ่ได้เร่ร่อนเที่ยวไปในสถานที่ต่างๆ ถึงไปก็ด้วยเหตุจำเป็น ก็แต่ละคนก็พยายามปรับปรุงแก้ไขชีวิตจิตใจของตน ทั้งกายทั้งวาจา ให้เป็นพุทธบูชา ธรรมบูชา และสังฆบูชา ตามที่เฮาได้เคารพนับถือ ยึดเป็นสรณะที่พึ่งพาอาศัย คือพระพุทธพระธรรมพระสงฆ์ ในเรื่องเหล่านี้ก็เป็นเรื่องของนักปฏิบัติ หรือของผู้ที่มีความมุ่งดีหวังดีในทางพระพุทธศาสนา ควรคำนึงและนึก ยึดถือไว้เป็นหลักในการประพฤติปฏิบัติ เพราะว่าตามธรรมดาบุคคลเฮาผู้ที่เกิดขึ้นมาในโลก ทุกคนก็ต้องการความสุข ความเจริญในชีวิตของเฮา ทั้งในระยะนี้หรือในระยะที่จะต่อไปในการข้างหน้า อันนี้เป็นจุดประสงค์หรือเป้าหมายในชีวิตของแต่ละท่านแต่ละคน ขึ้นชื่อว่าความทุกข์ยากลำบากตรากตรำและมีโรคภัยไข้เจ็บ ในด้านฝ่ายบ่ดีก็ทุกคนก็บ่อยากเป็นและปรารถนาเว้นกันอยู่ทุกรูปทุกนาม แต่ถึงกระนั้นก็มีเป็นบางครั้งบางคราว ไอ้เรื่องเหล่านี้ถ้าหากจะกล่าวตามหลักธรรมะเพิ่น ก็ว่าขึ้นอยู่กับเหตุ คือกรรม คือการกระทำของแต่ละคน ซึ่งมีความหมุนเวียนเปลี่ยนแปลงอย่างพวกเฮาที่ได้เห็นด้วยตาใสๆ กันอยู่ในระยะนี้ละ แต่ละคนซึ่งเกิดอยู่ในบ้านในเมืองเดียวกัน หรือในครอบครัวเดียวกัน หรือร่วมบิดามารดาเดียวกัน ก็บ่ค่อยเหมือนกัน เนื่องจากบุญกุศล หรือเรียกว่าบุพเพกตปุญญาตา ส่งมาคนละอย่าง ซึ่งเฮาได้กระทำไว้แต่ปุเรศชาติ ฉะนั้นสิ่งเหล่านี้เป็นหน้าที่ของพวกเฮาผู้ที่มีความหวังดีในทางพระพุทธศาสนา ควรคำนึงและพินิจพิจารณาไว้ให้ดี ถ้าหากเฮาสิพินิจพิจารณาให้กว้างขวางหรือให้เข้าใจกันแน่ก็ เป็นสิ่งที่ควรสนใจอยู่บ่เนาะ เนื่องจากความเป็นมาต่างๆ กันอย่างที่กล่าวแล้ว คนเฮาจั่งบ่ค่อยเสมอกัน มีการเหลื่อมล้ำต่ำสูงอย่างที่เห็นกันอยู่ในระยะนี้ ในส่วนรูปพรรณสัณฐานก็ต่างกัน กิริยามารยาทก็ต่างกัน วาสนาบารมีก็ต่างกัน เหตุคือกรรมซึ่งกระทำมาแต่ก่อนก็ต่างกันน้อยๆ หลายๆ ฉะนั้นผลในการกระทำของเฮาจั่งบ่ค่อยเหมือนกัน คือระยะปัจจุบันนี้เรียกว่าเป็นผลแห่งการกระทำซึ่งเฮาได้กระทำมาตั้งแต่เก่าแต่หลัง อย่างที่ว่าเป็นบุพเพกตปุญญาตา ผู้ใดเนี่ย แต่ละคนได้รับความสุขความสบาย มีรูปพรรณสัณฐาน ลุกด้วยวิธีใด ก็เป็นเรื่องของเฮาซึ่งได้กระทำมาแล้วแต่ก่อนทั้งนั้น บ่แม่นเทวดาอินทร์พรหมสิงห์นิรมิตให้ หรือบ่มีอย่างอื่นที่มาเสกมาสรรให้ บ่แม่นภูตผีปีศาจหรืออย่างบางคนเข้าใจ ขึ้นอยู่กับเหตุคือการกระทำซึ่งเฮาได้กระทำแสดงออกทางกาย ทางวาจา ทางจิตใจทั้งนั้น ระยะนี้เป็นระยะที่เฮาได้รับผลของการกระทำซึ่งได้กระทำมาแต่ก่อน บางคนก็บ่ค่อยสมบูรณ์บริบูรณ์ อย่างเฮาที่เห็นกัน เป็นคนง่อยเตี้ยเสียขา เสียจริตผิดมนุษย์ในด้านฝ่ายบ่ดี ซึ่งเป็นเหตุของกรรมนำสนองมา ก็เลยได้รับผลไปตามเรื่องของการกระทำของผู้นั้น บางคนก็ยากไร้เข็ญใจ ขอทานกันอยู่ในสถานที่ต่างๆ ซึ่งเฮาได้เคยเห็นกันมา บางคนก็เป็นคนพออยู่พอกิน เรียกว่าพอปานกลาง ฐานะความเป็นอยู่ก็พอปานกลาง กิริยามารยาทความประพฤติก็พอปานกลาง ตลอดจนถึงสติปัญญาความเฉลียวฉลาดก็พอปานกลาง พออยู่กับบ้านกับเมืองเขาเจ้าได้ บางคนก็เป็นคนละเอียด ทั้งฐานะความเป็นอยู่ก็สูง รูปพรรณสัณฐานก็สมประกอบ ฐานะความเป็นอยู่ก็เป็นคนร่ำคนรวย เป็นผู้มีอันจะกิน และยศถาบรรดาศักดิ์ก็สูง ซึ่งเป็นของที่มีอยู่ในโลก บรรดาพวกเฮาก็ได้รู้ชัดเห็นชัดกันอยู่ทุกผู้ทุกคน ไอ้สิ่งเหล่านี้ก็ล้วนแต่เป็นของที่ต่างๆ กัน เนื่องจากเหตุคือการกระทำของแต่ละท่านแต่ละคนซึ่งได้กระทำมาก่อน อันนี้เรื่องเหล่านี้ล่ะเป็นเครื่องกระตุ้นเตือนจิตใจของพวกเฮาผู้มาประพฤติปฏิบัติศีลธรรม ว่าสิ่งต่างๆ เหล่านี้ได้จำแนกแจกจ่ายให้แต่ละคนเป็นไปในรูปต่างๆ กัน ขึ้นอยู่กับเหตุคือการกระทำอันเดียว การกระทำนี่บ่ได้กระทำกับหมู่กับพวก หรือบ่ได้กระทำกับคนน้อยคนหลายอิหยัง กระทำอยู่ในเรื่องของตัวเอง คือกาย วาจา และจิตใจของเฮาเท่านั้น ไอ้ตัวนี้แหละเป็นจุดใหญ่จุดรวมที่จะขยายแผ่ซ่านออกไปในสถานที่ต่างๆ สามารถเสกสรรตัวของเฮาให้กว้างขวางออกไป จะเป็นดีเป็นเลว พอปานกลางหรือเป็นคนละเอียด ก็เนื่องจากจิตนี่คือกาย วาจา และจิตใจ และเฉพาะอย่างยิ่งคือจิตใจของแต่ละคน ฉะนั้นในหลักธรรมคำสอนของพระพุทธเจ้า เพิ่นจะพยายามชี้เข้าไปหาจิตใจ ให้ประพฤติปฏิบัติจิตใจไว้เป็นหลัก เพราะว่าตัวนี้เป็นตัวจุดใหญ่ หากตัวนี้ดีแล้ว สิ่งต่างๆ ก็สิค่อยดีไปตามๆ กัน ถ้าไอ้เจ้านี่บ่ดีแล้วก็เลยบ่ดีเลย เฉพาะตัวบุคคลผู้นั้น หนักเข้าจนทำให้คนอื่นได้รับความเดือดร้อนวุ่นวาย ผู้ที่อยู่ใกล้ๆ รอบๆ ต่อไปก็อาจจะเดือดร้อนไปถึงประเทศชาติบ้านเมืองก็ยังได้ เพราะเนื่องจากจิตใจอันนี้แหละเป็นหลักสำคัญ คือในระยะนี้ก็เป็นระยะที่ศาสนากำลังกว้างขวางกันอยู่ทุกหนทุกแห่งทุกบ้านทุกเมือง ถ้าหากมีบ้านมีเมืองก็มีวัดวา มีวัดมีวาสำรวจและมีผู้ที่ไปศึกษาและเรียนไปบวชเรียนเขียนอ่าน มีพระเจ้าพระสงฆ์ก็อยู่ทุกหนทุกแห่ง บรรดาทายกทายิกา อุบาสกอุบาสิกา ผู้ที่มีศรัทธาก็ไปสร้างสถานที่ เกี่ยวกับเสนาสนะที่อยู่ที่อาศัยในปัจจัยทั้งสี่ครบครันบริบูรณ์เบิดทุกหนทุกแห่ง บางแห่งก็ดีเลย ขาดๆ เขินๆ แต่ถ้าเป็นเรื่องของธรรมดา แต่แล้วผู้ที่ท่านได้ประพฤติปฏิบัติในด้านศีลธรรมนี่ก็เรียกว่า มีหลายใน โดยเฉพาะอย่างยิ่งในประเทศไทยของเฮา แต่แล้วโดยมากการประพฤติปฏิบัติศีลธรรม ก็มักจะมีการเหลื่อมล้ำต่ำสูงกันอยู่เป็นบางหนบางแห่ง แต่บรรดาพวกเฮาก็คงสิเข้าใจกันดี แต่เรื่องนี้ก็มอบให้เป็นหน้าที่ของผู้เฮาประพฤติปฏิบัติ เสาะแสวงหาศีลธรรม เป็นผู้ที่ค้นคิดพิจารณาเบิ่งเอา เพราะว่าทุกคนก็ต้องการความสุข ต้องการความเจริญ ต้องการความดิบความดี การกระทำน้อยๆ หรือหลายๆ เนี่ย ยิ่งเป็นการดีและชอบกับจิตใจของเฮา ฉะนั้นการทำบุญทำกุศล หรือการแสวงหาอริยทรัพย์ในด้านภายในคือบุญกุศล อันนี้ก็บ่ต่างกันกับการหาทรัพย์สมบัติภายนอก การหาทรัพย์สมบัติภายนอก อันนั้นก็ขึ้นอยู่กับจริตนิสัย หรือความเหมาะสมของแต่ละคน ว่าเราถนัดในการค้าขาย ในการทำไร่ไถนา หรือในอาชีพชนิดใดอย่างใด สมควรพอที่ได้ทรัพย์สมบัติมาบำรุงตนและครอบครัวให้ดี ให้เจริญ หรือให้มีฐานะดีขึ้น อันนั้นก็ขึ้นอยู่กับปัญญาของแต่ละคน มันใกล้ก็ตาม ไกลก็ตาม เฮาก็พยายามเสาะแสวงหาอยู่ สถานที่ใดสมควรพอสิได้ทรัพย์สมบัติมากมายก่ายกอง นี่พูดถึงด้านสมบัติภายนอก แต่ส่วนด้านภายในก็ตกอยู่ในทำนองเดียวกัน อันนี้ก็ต้องเสาะแสวงหาว่าอันใดมันเป็นทางที่จะเป็นไปเพื่อความสุขความเจริญ มีบุญมีกุศลใหญ่ ใกล้ก็ตาม ไกลก็ตาม ก็ขึ้นอยู่กับปัญญาของแต่ละคน ว่าเฮาสิเฮ็ดสิทำรูปใดวิธีใด อันนั้นก็ขึ้นอยู่กับเรื่องของไผของมัน การหาทรัพย์สมบัติภายนอกและภายใน อันนี้ก็ถ้ารวบรวมลงมาแล้วก็ได้แก่เรื่องปัญญาของแต่ละคน เรียกว่าขึ้นอยู่กับปัญญา ไอ้สิ่งเหล่านี้แหละสิมาเสกสรรความเป็นอยู่ของเฮาให้ดีขึ้น ให้เป็นไปเพื่อความสุขความเจริญ และอีกอย่างหนึ่งถ้าหากว่าเฮาจะรู้ เฮาจะพิจารณาไปถึงเรื่องการที่จะมาผดุงฐานะความเป็นอยู่ของเฮาให้ดีขึ้น อันนี้ถ้าพูดถึงหลักใหญ่ๆ ก็เรียกว่ามีอยู่สองอย่าง สองหลัก หลักเบื้องต้นก็ได้แก่การสมบัติภายนอกอย่างที่กล่าวแล้ว ไอ้สมบัติภายนอกนี่เป็นสิ่งที่จะมาสนับสนุนฐานะความเป็นอยู่ของเฮาให้ดีขึ้น ในการครองชีพหรือในการอยู่ในปัจจุบัน เรียกว่ามีปัจจัยเครื่องอาศัยอันใดพร้อมมูลบริบูรณ์เต็มที่ ก็นับว่าเป็นคนสมบูรณ์บริบูรณ์ โรคภัยไข้เจ็บก็น้อย สิไปไสมาไสก็สบาย อันนี้ก็เรียกว่าเป็นอีกด้านหนึ่ง และอีกด้านหนึ่งก็ได้แก่ศีลธรรม ซึ่งเป็นอริยทรัพย์ภายใน อันนี้เป็นสิ่งที่จะมาผดุงฐานะความเป็นอยู่เฮาให้สูงขึ้นทำนองเดียวกัน ทรัพย์สมบัติสองอย่างนี่แหละเป็นสิ่งจำเป็นสำหรับบรรดาพวกเฮาที่เกิดขึ้นมาเป็นมนุษย์อยู่ในโลก พบพระพุทธศาสนา ว่าผู้ใดสิมีปัญญาเฉลียวฉลาด เสาะแสวงหาได้มากมายก่ายกองทรัพย์เท่าใดก็ยิ่งเป็นการดี และเป็นสิ่งสนับสนุนนำตัวเฮาให้สูงขึ้นไปตามลำดับขั้น เรียกว่าเป็นผู้ที่ส่งต่อเรื่อยๆ ไป เพราะว่าบ่อนสิไป บ่อนที่อยู่ของเฮามันมีหลายบ่อน หรือเรียกว่ามีหลายโลก หรือมีหลายชั้นตามธรรมะเพิ่นกล่าวไว้ ในระยะที่เฮาอยู่นี่ก็เรียกว่าเป็นมนุษย์ หรือว่าเป็นคนอยู่ในมนุษย์โลก หรือมนุษย์โลก แต่ในระยะมนุษย์โลกนี่ก็ยังมีหลายชั้นหลายอย่าง คนชั้นต่ำก็มี ชั้นกลางก็มี ชั้นสูงก็มี ในส่วนฐานะความเป็นอยู่ ในส่วนรูปพรรณสัณฐาน ในส่วนยศถาบรรดาศักดิ์ ในส่วนกิริยามารยาทอิหยังก็เรียกว่ามีการเหลื่อมล้ำต่ำสูงอย่างที่กล่าวมาแล้ว ไอ้สิ่งเหล่านี้ล่ะ ก็เรียกว่าเป็นโลกอันหนึ่ง ซึ่งเฮาได้ตกอยู่ในระยะนี้ แต่ในระยะที่อยู่ในมนุษย์โลกนี้แล้ว เฮาอาจที่จะประดุงฐานะ ยกฐานะเฮาให้สูงขึ้นกว่านี้ก็ยังได้ เรียกว่าเป็นคนสมบูรณ์บริบูรณ์ เป็นกัลยาณชน หรือเรียกอีกอย่างหนึ่งเรียกว่า เป็นคนพิเศษ อย่างว่าเป็นมนุษย์เทวดา เทวดานี่ก็เรียกว่า เป็นสูงขึ้นไปกว่าท่านบุคคล กว่ามนุษย์โลก แล้วก็เป็นอินทร์เป็นพรหม ตลอดจนถึงเป็นพระอริยเจ้าในส่วนโลกุตตรโลก แต่ล้วนตั้งแต่โลกสูงขึ้นไปตามลำดับของชั้นของฐานะ แต่ละโลกแต่ละชั้นอย่างนี้ก็ขึ้นอยู่กับทรัพย์สมบัติภายนอกและภายใน เป็นสิ่งที่สนับสนุนส่งต่อตัว ส่งเฮาให้ขึ้นไปได้ตามความมุ่งหมาย ฉะนั้นเรื่องสมบัติภายนอกและภายในจั่งว่าจัดว่าเป็นของสำคัญ ซึ่งบรรดาพวกเฮาได้พยายามเสาะแสวงหาหรือได้มาประพฤติปฏิบัติ อย่างมามีการกราบ อย่างมื้อนี้การกราบ การไหว้ และการไหว้พระสวดมนต์สรรเสริญคุณพระพุทธพระธรรมพระสงฆ์ สาธยายคำสั่งหรือคำสอนของเพิ่น ซึ่งเพิ่นได้ประพฤติปฏิบัติดีไปแล้ว และมีคำเตือน เพื่อให้เฮาได้หมั่นขยันในการประพฤติปฏิบัติศีลธรรมเขา ว่าความแก่ความเจ็บความตายเป็นของมีประจำ มีอยู่ทุกระยะ เฮาจะต้องเป็นไปตามเรื่องของ ตามวิสัยของสังขารอยู่ซั่น อย่างเฮาสิกล่าวแล้ว ไอ้สิ่งเหล่านี้ก็เป็นเรื่องเกี่ยวกับอริยทรัพย์ในด้านภายใน เพื่อฝึกหัดจริตนิสัยความเป็นอยู่ของเฮาให้ดีขึ้น หรือให้มีความสลดสังเวช ให้มีความอ่อนน้อมเคารพนอบน้อมต่อพระพุทธพระธรรมพระสงฆ์ ให้เกิดศรัทธาประสาทะ คือเกิดความเชื่อมั่น เกิดความเลื่อมใสในการกราบการไหว้ การไหว้พระสวดมนต์ ตลอดจนถึงการทำบุญทำทาน การเสียสละในการนั่งสมาธิ ฝึกหัดจิตให้เป็นสมาธิในด้านภาวนา ก็เรียกว่าเป็นปัจจัยสนับสนุนส่งตัวเฮาให้ดีขึ้นทั้งนั้น แต่จะเป็นทรัพย์สมบัติภายใน คือการปฏิบัติบูชา ตอนนี้ในส่วนทรัพย์สมบัติภายนอกนั่นก็เป็นเครื่องสนับสนุน เป็นปัจจัยส่วนหนึ่งนำสนับสนุนส่งตัวเฮามาให้ดีขึ้นคือกัน แต่ถ้าหากจะปรับปรุงทรัพย์สมบัติภายนอกให้กลับมาเป็นทรัพย์สมบัติภายในก็ยังได้ สำหรับผู้ที่มีปัญญา บางคนผู้ที่บ่ใคร่คิดใคร่นึกก็นึกว่าเป็นของดิบของดีไปเลย ในส่วนทรัพย์สมบัติภายนอก พอได้แล้วก็เลยเกิดเป็นคนมัจฉริยะ ตระหนี่เหนียวแน่น หวงแหนไว้ บ่อยากให้เอาไปไสละ บ่อยาก ย้านแต่มันเสียมันหาย ตกลงก็มีความหึงความแค้นกันอยู่ซั่น บางคนก็เป็นคนขาดๆ แคลนๆ พออยู่พอกินพอปานใด บางคนก็มีอยู่ในหลายๆ ก็บ่ใคร่อยากเสียสละออกไปทำบุญทำทาน ถ้าผู้ที่มีปัญญาเนี่ยก็เปลี่ยนออกมาให้เป็นประโยชน์ในส่วนใหญ่ส่วนรวม ให้เป็นประโยชน์ในทางพระพุทธศาสนา บ่แม่นประโยชน์ศาสนาหรอก หากพูดตามความจริงเรียกว่าเป็นเครื่องดึงดูดบุคคลผู้ที่เลื่อมใสในทางพระพุทธศาสนานี่ให้ประพฤติปฏิบัติดีขึ้น ยกตัวอย่าง อย่างเฮามาสร้างเสนาสนะที่อยู่ที่อาศัย อย่างสรงศาลากุฏิวิหารหรือวัดวาอิหยังทุกอย่างเรา เพื่อให้มีบุคคลคนหนึ่ง หรือคนคนหนึ่งนั่นล่ะเกิดศรัทธาออกมาบำเพ็ญประพฤติปฏิบัติศีลธรรมให้ดี เมื่อผู้นั้นประพฤติปฏิบัติดีทั้งกายทั้งวาจาทั้งจิตใจ ผู้เฮาสิได้เสียสละมากำลังทรัพย์ภายนอกมาก่อสร้างร่าง มาก่อร่างสร้างแปลงไว้นั่น ผลของการกระทำของผู้ที่มาอยู่ดีสักเท่าใด นับแต่ขั้นต่ำตลอดถึงขั้นสูง ผู้เฮามาสร้างก็มีสิทธิ์หรือมีส่วนจะได้รับผลการกระทำดีของผู้เพิ่นที่มาอยู่บ่อนเฮาได้สร้างไว้แล้ว ก็เรียกว่ามีส่วนร่วมในการกระทำดีของผู้มาอยู่ ถ้าผู้มาอยู่ประพฤติปฏิบัติดียิ่งเท่าใด จะตลอดจนถึงขั้นโลกุตระ เฮาก็มีส่วนได้บุญได้กุศลสูงขึ้นไปตามลำดับชั้น ก็เรียกว่ากลับมาเป็นอริยทรัพย์ในด้านภายใน สำหรับผู้ที่มีทรัพย์สมบัติภายนอก ถ้าผู้บ่เ คิดบ่อ่านแน่ พอได้ทรัพย์สมบัติภายนอก ก็บ่ได้เปลี่ยนแปลงซะละ นึกว่าเป็นของจริง มีน้อยมีหลายก็เก็บหอมรอมริบแทงไว้ซะละ นึกว่ามันของจริง เมื่อเวลาร่างกายสังขารแตกสลายไป อาจสิตกไปเป็นของคนอื่นก็ยังได้ หรือเป็นของญาติ เป็นของพี่ๆ น้องๆ ลูกๆ หลานๆ ก็ใครอยู่แน่ บางทีอาจสิตกไปเป็นของคนอื่น ก็หากตกไปเป็นของลูกของหลาน ผู้ใกล้ชิด ผู้ที่มีศีลมีธรรม มีศรัทธาแน่ ก็พอสิมาทำบุญทำทาน อุทิศหาเฮาแน่ก็ยังได้ บางคนก็บ่เกี่ยวข้องกันเลย นี่พูดถึงทรัพย์สมบัติภายนอก ก็จะต้องอาศัยการเปลี่ยนแปลงมาเป็นทรัพย์สมบัติภายใน จั่งเป็นของแน่นอน ถ้าหากคงอยู่แค่ภายนอกก็เลยเป็นของของโลกอยู่ซั่นเรื่อยไป เพราะว่าของอันนี้เป็นของที่ได้กับโลก บ่แม่นว่าเฮาเอามาจากสวรรค์ชั้นฟ้า หรือเอามาจากโลกอื่น เฮามาเกิดผู้ใดก็บ่ได้เอามานำ เป็นของที่มาหาได้อยู่ในโลกมนุษย์ของเฮานี่ทั้งนั้น เรียกว่าเป็นสมบัติของโลก เมื่อเฮาอยู่ในโลก เฮาก็สามารถใช้ได้ตามความมักความหมายของเฮา หากเฮาหนีจากโลกนี้ไปแล้ว ก็เรียกว่ากลายเป็นของคนอื่น กลายเป็นของของโลกไป แต่คนอื่นใช้ไปก็ใช้ไปแค่ระยะชั่วชีวิตของผู้นั้นน่ะ หนักเข้าก็เลยเป็นของคนอื่นเรื่อยไป หรือกลายเป็นของของโลกอย่างว่า ฉะนั้นสำหรับผู้ที่มีปัญญา เพิ่นจั่งพยายามเปลี่ยนแปลงจากทรัพย์สมบัติภายนอก มาเป็นทรัพย์สมบัติภายใน หากสมมุติเป็นทรัพย์สมบัติภายในแล้ว อันนี้เป็นของที่ติดสอยห้อยตามนำไปทุกภพทุกชาติ สามารถที่จะยกระดับฐานะความเป็นอยู่เฮาให้สูงขึ้นได้ง่าย หากชีวิตจิตใจนี้ยังอยู่ เฮาก็ได้รับผลคือเป็นของที่สนับสนุนอยู่ทุกระยะ หากเฮาหนีจากโลกนี้ไปตามวิสัยของสังขารแล้ว ก็สามารถที่จะนำต่อไปหลายๆ ภพหลายชาติ ก็เป็นของที่ฝังอยู่ในจิตจริตจิตใจของเฮา บ่เป็นของที่อยู่บ่อนอื่น บ่มีขี้ลักขโมยโจรผู้ที่มาจี้ชิงวิ่งราวปล้นสะดมไปไสได้ เป็นของฝังประจำอยู่ในจิตใจของเฮา เรียกว่าเป็นอริยทรัพย์ เป็นจริตนิสัย เป็นวาสนา เป็นบารมี ติดอยู่ในจิตสันดานของเฮาไปทุกภพทุกชาติ หากอันนี้แก่กล้าเข้าแล้วก็สามารถที่จะบรรลุไปถึงขั้นสูงคือโลกุตระ ซึ่งพระพุทธเจ้า พระเดชเจ้าพาเฮาไปแล้ว เพิ่นไปก่อนเฮาแล้ว อันนี้ก็เนื่องจากอริยทรัพย์ในด้านภายใน เป็นผู้ที่สนับสนุนส่งขึ้นไปตามลำดับอย่างที่กล่าวแล้ว ฉะนั้นเรื่องเหล่านี้ก็เป็นเรื่องของเป็นหน้าควรคิดสำหรับพวกเฮาเป็นนักปฏิบัติธรรม เพราะระยะนี้ก็มีภาระใหญ่อยู่สองอย่าง อย่างว่านี่ คือมีในด้านภายนอกและในด้านภายใน คืออริยทรัพย์ ซึ่งบรรดาพวกเฮาพยายามตะเกียกตะกายขวนขวายหากันอยู่ทุกวันทุกเวลา ก็มีทรัพย์สมบัติภายนอกและทรัพย์สมบัติภายใน แต่ว่าก็ขึ้นอยู่กับปัญญา คนที่หาได้น้อยหาได้หลาย อันนั้นขึ้นอยู่กับความหมั่นความขยัน ขึ้นอยู่กับศรัทธาความเลื่อมใส ขึ้นอยู่กับศรัทธาความเชื่อ ศรัทธาความเลื่อมใสของแต่ละท่านแต่ละคน แล้วก็อาศัยสิ่งเหล่านี้ล่ะเป็นปัจจัยสำคัญ ซึ่งเฮาจะเอาเป็นคู่ชีวิตจิตใจในการต่อไป หากบ่มีในด้านภายในนี่ก็ยากอยู่ ถ้ามีแต่แค่ภายนอกก็ใช้อยู่ในระยะชั่วชีวิตหนึ่งเท่านั้น ถ้าหากผู้ที่มีปัญญาเปลี่ยนมาเป็นด้านภายใน คืออันนี้ได้ใช้ไปหลายภพหลายชาติ หลายกัปหลายกัลป์ก็ว่าได้ อันนี้แหละเป็นหลักสำคัญ สำหรับบรรดาพวกเฮาผู้ที่มานับถือพระพุทธศาสนา ก็พยายามปรับปรุงกายวาจาและจิตใจของเฮาให้เป็นผู้ที่น้อมไปในสุภธรรม คือในธรรมอันขาว เพื่อที่ซักฟอกจิตใจของเฮาให้ขาวสะอาด การทำบุญทำทานก็เป็นการซักฟอกจิตใจของเฮา การไหว้พระ สวดมนต์ หรือการรับศีล หรือการฝึกหัดนั่งสมาธิภาวนา ก็ล้วนแต่เป็นการสะสมอริยทรัพย์เพื่อไปซักฟอกจิตใจให้สะอาด หากจิตใจเฮาสะอาดเท่าใด บริสุทธิ์ผุดผ่องสดชื่นเท่าใด ก็ยิ่งมีความสุขเท่านั้น ฐานะความเป็นอยู่ของเฮาก็ยิ่งสูงขึ้นไปตามลำดับขั้น ตลอดอย่างที่เฮา ถ้าหากเฮามองลงไปในด้านต่ำ พวกบรรดาสัตว์สาวาสิ่งเขา ไอ้พวกเหล่านั้นเขาพยายามที่จะมา ปรารถนาอยากมาเกิดเป็นมนุษย์หลาย เพราะว่าในฐานะที่เป็นสัตว์เดรัจฉานตกอยู่ในอบายภูมิ บ่มีโอกาสสิมาสร้างบุญสร้างกุศลได้ หาทรัพย์สมบัติเข้าของก็บ่เป็น เป็นแต่มีแค่ศรัทธาความเลื่อมใสเท่านั้น สิกราบสิไหว้ก็เฮ็ดบ่อยากเป็นปานใดล่ะ เพราะว่ากิริยามารยาทของบรรดาสัตว์มันอยากเป็นไปทำนองนั้น แต่ผู้ที่มีศรัทธาเลื่อมใสก็หาโอกาสเฮ็ดได้ยาก แต่แล้วเขาก็ปรารถนาอยากมาเป็นมนุษย์ เพราะว่ามนุษย์นี่เป็นสถานที่ในการสร้างบุญสร้างกุศล ในการสร้างคุณงามความดีได้ทุกอย่าง แต่ในระยะเดียวกันก็สร้างบาปสร้างกรรมก็ได้ง่ายคือกัน มนุษย์โลกเพิ่นจั่งว่าเป็นสถานกลาง สามารถเฮ็ดได้ง่าย ทำได้ง่าย เพราะว่าผู้ที่มาเกิดเป็นมนุษย์นี่เป็นผู้ที่มีโลภ มีโชค มีลาภหลาย อย่างพระพุทธเจ้าเพิ่นกล่าวว่า จิตโต มนุสสปฏิลาโภ ผู้ใดได้มาเอาอัตภาพมาเป็นมนุษย์ ผู้นั้นมีโชคใหญ่ มีลาภสักการหลาย แต่คำว่าลาภสักการหลายก็หมายถึงว่าสร้างคุณงามความดีได้อย่างเต็มแบบเต็มแผน เรียกว่ามีสิทธิ์เต็มที่ ที่จะยกระดับฐานะจากมนุษย์ไปเป็นเทวดา เป็นอินทร์เป็นพรหม ตลอดจนถึงเป็นพระอริยเจ้าได้ง่าย เพราะว่าผู้ที่มาเป็นพระพุทธเจ้าก็มาเกิดในโลกนี้ เฮามาเกิดในโลกเฮาก่อน จั่งค่อยได้เป็นพระพุทธเจ้า แต่ก่อนเพิ่นก็มาสร้างบารมีอยู่ในมนุษย์โลกนี้ทั้งนั้น ไปอยู่วันอื่นก็สร้างได้ยาก ถึงได้ก็ได้เล็กๆน้อยๆ ก่อนที่ได้ใหญ่กว้างขวางที่สุดก็คือมาเกิดในมนุษย์โลกของเฮา เป็นพระอริยเจ้าก็มาเกิดในโลกเฮานี่ แล้วเพิ่นมาสั่งสมบารมีอยู่นี่จนเต็มที่ จั่งได้เป็นสาวก อัครสาวก เป็นพญาจักรพรรดิราชก็มาเกิดในมนุษย์โลกเฮานี่ล่ะ ก็จั่งค่อยได้เป็น ในระยะที่มาสร้างบารมีก็มาสร้างอยู่นี่ ตลอดจนถึงเป็นคนชั้นต่ำลงมาอย่างมนุษย์ของเฮาก็เลยเอามาสร้างอยู่ในนี่ล่ะ ฉะนั้นเพิ่นจั่งว่าเป็นสถานย่านกลางของโลก ของการสร้างคุณงามความดีมนุษย์โลกของเฮา เพิ่นจั่งว่าเป็นผู้มีโชคมีลาภหลาย ในระยะนี้เป็นระยะที่พวกเฮาควรคิดหลาย และควรน้อมมาเป็นเครื่องเตือนสติ และเตือนจิตใจของตน ในระยะที่เฮากำลังมีร่างกายแข็งแรงสมบูรณ์บริบูรณ์อยู่ในระยะนี้ ว่าเฮาสิควรเฮ็ดอย่างใดดี ควรสิทำอย่างใดดีในระยะนี้ เฮาควรเฮ็ดได้ทำได้ การทำบุญบ่เบิดครั้งเบิดคราว ทำยามใดก็ได้ยามนั้น การทำบาปก็ทำยามใดก็ได้รับบาปยามนั้น ก็เรียกว่าการทำบุญทำกุศลนี่บ่ทันเบิดครั้งเบิดคราว เบิดระยะเบิดสมัย ถ้ามีจิตใจอยู่ยามใดแล้วก็เรียกว่าทำได้ยามนั้น คือเฮามีศรัทธายามใด มีจิตใจข้อมูลบริบูรณ์แล้วก็ทำ แล้วก็ผลของการกระทำก็สิกลับคืนมาหาเฮานี่ละ บ่ทันเบิดสมัย ถ้าสามารถที่เฮ็ดได้ทำได้ ถึงแม้ว่าพระพุทธองค์สิเข้าสู่ปรินิพพานนานไปสักปานใดก็ตาม คำสั่งคำสอนของเพิ่นก็มอบมาเป็นมรดกตกทอดไว้แก่บรรดาพวกเฮาผู้ที่นับถือพระพุทธศาสนานี่ทั้งนั้น เพิ่นบ่ได้เอานำไปจัก เพิ่นบ่ได้เอาติดตามพระองค์เองไปเลย เพราะว่าของอันนี้เป็นสัจธรรม เป็นของจริง เป็นของประจำโลกมาตั้งแต่ไหนแต่ไร ฉะนั้นบรรดาพวกเฮาผู้ที่นับถือพระพุทธศาสนา ควรคิดหลาย ควรน้อมไปคิดไปนึกไปตรึกไปตรองไปพิจารณาใคร่ครวญเบิ่ง ว่าเฮาควรสิเฮ็ดจั่งใด ทำจั่งใดสิเป็นไปเพื่อความดิบความดี ความเจริญในชีวิตของเฮา แล้วบ่มีผู้อื่นดอกที่ผู้ที่มีเมตตาสงสารกรุณาตัวของเฮานอกจากตัวเฮาอีก อย่างคนอื่นก็สงสารเมตตาในเล็กๆน้อยๆ แต่ด้านภายนอก หรือบางทีผู้ที่เขาเจ้าได้รับการสงเคราะห์จากเฮาแน่ ได้รับความช่วยเหลือจากเฮาแน่ จั่งค่อยเอาใจใส่หรือเมตตาสงสารเฮา บางคนได้รับสงเคราะห์หรือเมตตาปานใดก็บ่หัวซาดอก หนักเข้าเลยกลายเป็นคนอกตัญญูไปก็ยังมี ฉะนั้นบ่มีอันอื่นที่ซึ่งเป็น บ่มีอันอื่นที่จะเป็นที่พึ่งพิงดีที่สุด นอกจากตัวของเฮาเอง เป็นที่พึ่งตัวเฮาเอง อย่างพระพุทธองค์เพิ่นตรัสว่า อัตตาหิอัตตโนนาโถ ตนนั่นละที่เป็นที่พึ่งของตนได้อย่างแนบเนียนที่สุด คนอื่นเนี่ยพึ่งได้ยาก ตัวของเฮาผู้ที่ประพฤติปฏิบัติศีลธรรมได้ดีนี่แหละ สินำตัวเฮาได้รับความสุขความเจริญ เวลาได้แนะนำในหลักการกิจย่อในฐานะที่บรรดาพวกเฮาผู้ที่มีศรัทธามาจากทางร้อยเอ็ดก็หลายผู้หลายคน อย่างคุณนายไขซึ่งเป็นผู้หลักผู้ใหญ่ เป็นคุณนายเพิ่นตั้งแต่ก่อน อย่างผู้ใหญ่บ้านเพิ่นได้กล่าวแล้วล่ะ เพิ่นเป็นผู้ที่มีเสียสละมาทำบุญร่วมศาลาใหญ่เฮา 20,000 บาท ทั้งพระประธานแน่ เพิ่นว่า แล้วก็อยากแยกไปเป็นเครื่องมุงแน่จัก 10,000 แต่แล้วบางทีเพิ่นอาจสิพิจารณาใส่คนอยู่ในเรื่องของเพิ่นน่ะ อาจสิเพิ่มเติมอีกก็ยังได้ เพราะว่าเรื่องเหล่านี้มันเป็นบุญเป็นกุศล ควรจะสะท้อนย้อนกลับมาถึงตัวของเพิ่นเอง เพราะว่าเพิ่นเฮ็ดเพิ่นทำก็อาศัยเจตนาความคิดซึ่งเกิดจากจิตจากใจของเพิ่นเอง ศรัทธาก็เกิดขึ้นหั้นเอง ความเลื่อมใสก็เกิดขึ้นหั้นเอง โดยบ่มีผู้ใดแนะนำชักจูง เรียกว่าเป็นศรัทธา ศรัทธาพิเศษ ถ้าพูดถึงตามหลักธรรมะเขาเรียกว่าอสังขาริก เป็นสังขารซึ่งปรุงแต่งเกิดขึ้นในจิตใจของคนเอง เป็นกุศลจิต เรียกว่าเป็นกุศลที่เกิดจากจิตเอง โดยบ่มีผู้ใดชักผู้ใดนำผู้ใดจูง นี่เรียกว่าเป็นศรัทธาพิเศษ ถ้ามีผู้แนะนำชักจูง บอกกล่าวซะก่อนนั้น เรียกว่าเป็นรองลงไปที่สอง ถ้าเกิดเองเลยเป็นของพิเศษนี่ โดยบ่ต้องปรับต้องปรุงต้องแต่ง เป็นของพิเศษขึ้นมาเลย เรื่องของข้างนอกเฮาก็เป็นของพิเศษ บ่ได้ปรับปรุงแก้ไข อย่างทองคำซึ่งเป็นทองคำธรรมชาติ โดยบ่ต้องปรุงแต่ง อย่างทองคำของพวกนักวิทยาศาสตร์เขาซุมื้อนี้ ถ้าของเป็นเองนั่นเป็นของพิเศษ ให้เฮาเข้าใจจั่งซั้น และบรรดาพวกเฮาผู้ที่มีศรัทธาเกิดขึ้นในจิตในใจเอง อันนี้เป็นศรัทธาพิเศษหลาย เมื่อเวลาเฮาได้ยินได้ฟัง เฮามาพิจารณาใคร่ครวญอยู่ในด้านจิตใจเกิดขึ้นเอง อันนี้เป็นศรัทธาพิเศษ ถ้ามีผู้ดึงผู้แก่ มีผู้ชักผู้จูงซะก่อนนั้น อันนั้นรองลงไปอีก ถึงมาได้ เฮ็ดได้ ทำได้คือกัน ก็เรียกว่าเป็นรองอยู่ เพราะว่าเกิดจากการชักจูง บางคนชักจูงแล้วก็ยังบ่อยากมา ต้องอาศัยการใช้อำนาจ ว่าแหน่หยังแหน่ ขู่เข็ญไปแหน่ หรือว่าหยังหลายอันหลายอย่าง มาด้วยความจำใจก็มีเป็นบางราย แต่แล้วนั่นก็เรียกว่าเป็นรองลงไปตามลำดับขั้น นี่ขอให้บรรดาพวกเฮาผู้ที่เป็นนักประพฤติปฏิบัติธรรม หรือนักแสวงบุญ ให้ใคร่ครวญและพิจารณาเบิ่งเอา แล้วก็เห็นสิสมควรกับกาลเวลา ต่อจากนี้ไปก็อาตมาก็ขออัญเชิญคุณพระศรีรัตนตรัยและสิ่งศักดิ์สิทธิ์ทั้งหลาย บรรดาที่มีอยู่ในสากลโลก ขอจงมาดลบันดาลจิตสันดานของบรรดาท่านทั้งหลายที่มีศรัทธา มาประพฤติปฏิบัติศีลธรรมและมีศรัทธาเสียสละมาสร้างถาวรวัตถุไว้ในพระพุทธศาสนา